나는 내 취향저감 내 취향저감 말하지 않아도 느낌이 와 머리부터 발끝까지 다 내 취향저감 난 너를 보면 가지고 싶어서 안달이 나 자기 전까지도 생각이 나 긴 다리 아래 스니커즈와 금방이라도 안기고픈 회색 후디에 좋아 난 좋아 굳이 멋부린다고 내려입지 않는 바지 나 걷기 좋은 오늘 저녁 날 저격 말투 하나부터 날 저격 멋쩍어 하는 모습까지 난 어쩜 수십 번 내 심장이 또 바닥을 쳐 왜 이젠 안타 난 네 영어 취향저격 내 감싸는 네 두 손 많이 보는 눈빛도 흠잡을 데가 없어 한시도 지루할 재미없어 퍼펙트 전원한 목소리 가까워지는 우리 이제 나타났어 드디어 사랑이 찾아왔어 너는 내 취향저감 내 취향저감 내 취 나 시기 universo 우리 você기만 Gosh 우리asisvia